ޑީޕީއެސް ޓެލެކްލާސް. އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. ދުވާފަރު ޕްރައިމަރީ ސްކޫލްގެ ޓެލެކްލާހަށް ތިޔަ ހުރިހާ ދަރިވަރުންނަށް މަރުޙަބާ. ތިކުދިންގެ ޙާލު ކިހިނެއް؟ އަލްޙަމްދުލިއްލާހް، މިސްގެ ޙާލު ވަރަށް ރަނގަޅު. މިސް އުއްމީދު ކުރަނީ ތިޔަ ހުރިހާ ކުދިންގެ ޙާލުވެސް ވަރަށް ރަނގަޅުވާނެ ކަމަށް. މި ހަފްތާވެސް ގްރޭޑް 5ގެ ދިވެހި ފިލާވަޅުގެ ތިޔަ ކުދިންނާ މި ބައްދަލުކޮށްލީ ތިޔަ ކުދިންގެ ދިވެހި މުދައްރިސް އާއިންތު މިސް. މި ހަފްތާ މިސް ތިކުދިންނަށް ދިވެހި ގަޑިއަށް ގެނެސްދޭ ފިލާވަޅަކީ އަޑުއެހުމުގެ ދޭހައެއް. ތިޔަ ހުރިހާ ކުދިން ފިލާވަޅަށް ތައްޔާރުތަ؟ ތިކުދިން ފިލާވަޅަށް ތައްޔާރިއްޔާ ދެން ހިނގާ ފިލާވަޅު ފެށުމުގެ ކުރިން ދުޢާ ކިޔާލަމާ. قال رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. ކުދިން، މިއަދުގެ ފިލާވަޅަށް ދިޔުމުގެ ކުރިން މިސް ތިކުދިންނަށް ތަސްވީރުތަކެއް ދައްކާލާނަން. އެ ތަސްވީރުތައް ތިކުދިންނަށް ދައްކާލީމަ، ތިކުދިން މި ކުރަންޖެހޭ މަސައްކަތަކީ، އެ ތަސްވީރުތަކުން ފެށޭ އަކުރު ލިޔެލައިގެން މިއަދުގެ ސުރުޚީ ހޯދާލަން މި ޖެހެނީ. އެހެން މި މަސައްކަތަށް ތިޔަ ހުރިހާ ކުދިން ވެސް ތައްޔާރުތަ؟ ތިކުދިން ތައްޔާރިއްޔާ މިހާރު މިސް ތިކުދިންނަށް މި ތަސްވީރުތައް ދައްކާލަނީ. ކޮބާ؟ ހުރިހާ ކުދިން ތަސްވީރުތައް ފެނިއްޖެތަ؟ މިހާރު ތިކުދިން ތަސްވީރުތައް ފެނިއްޖެއްޔާ، މި ތަސްވީރުތަކަށް ވިސްނާލައިގެން މިއަދުގެ ފިލާވަޅުގެ ސުރުޚީ ހޯދާލަން މަސައްކަތް ކޮށްލަބަލަ ހުރިހާ ކުދިން ވެސް. އެހެން މިސް ދޭނަން ތިކުދިންނަށް 30 ސިކުންތުގެ ވަގުތުކޮޅެއް. އެހެން އަވަހަށް މަސައްކަތް ފަށާ. ކޮބާ؟ ހޯދާލެވިއްޖެ ހުރިހާ ކުދިންނަށް ވެސް؟ ތިކުދިންނަށް ތި ހީވަނީ ރަނގަޅަށް. އަޅެ ހިނގާ ދާން ބަލާލަމާ ދޯ ތިކުދިން ތި ހީވި ހީވުމާ މިސް ތިކުދިންނަށް މި ބުނެދޭން މިއުޅޭ އެއްޗަކާ ދިމާވިތޯ؟ މާޝާﷲ. ތިކުދިން ހަމަ ތި ހީވީ ރަނގަޅަށް. މިއަދު މިސް ނަގާދޭން މިއުޅެނީ ޑައިރީ. އިނގޭ ކުދިން؟ ކުދިން، ދެން ހިނގާ މިއަދުގެ ފިލާވަޅުގެ ލާނިން އިންޓެންޝަނަކީ ކޮބާތޯ ބަލާލަމާ ދޯ؟ މިއަދު އަހަރެމެން ދަސްކުރާނީ ޑައިރީއަކީ ކޮން އެއްޗެއްކަމާ، ޑައިރީގަ މީހުން ލިޔާ ތަފާތު ވާހަކަތަކާ މެދު މަޝްވަރާ ކުރަން. އޭގެ އިތުރުން، ޑައިރީއެއް އަޑުއެހުމަށްފަހު ތާވަލްގަ ދީފައިވާ ސުވާލުތަކުގެ ޖަވާބު ލިޔަން. ދެން ހިނގާ މިއަދުގެ ފިލާވަޅުގެ ސަކްސެސް ކްރައިޓީރިއާއަކީ ކޮބާތޯ ބަލާލަމާ. މިއަދު އަހަރެމެން ފިލާވަޅު ކާމިޔާބު ކުރެވުނު ކަމަށް ވާނީ، ޑައިރީއަކީ ކޮން އެއްޗެއްކަމާ، ޑައިރީގަ މީހުން ލިޔާ ތަފާތު ވާހަކަތަކާ މެދު މަޝްވަރާ ކޮށްގެން. އޭގެ އިތުރުން، ޑައިރީއެއް އަޑުއެހުމަށްފަހު ތާވަލުގަ ދީފައިވާ ސުވާލުތަކުގެ ޖަވާބު ލިޔެގެން. ކުދިން، މިއަދުގެ ފިލާވަޅަށް ދިޔުމުގެ ކުރިން މިސް ތިކުދިންނަށް ސުވާލެއް ކޮށްލާނަން. ތިކުދިންނަށް ހީވޭ މިސް ކޮން ސުވާލެއް ކޮށްލަންހޭ މިއުޅެނީ؟ ތިކުދިން ހަމަ ތި ހީވީ ރަނގަޅަށް. މިސް މިއަދު މި ކޮށްލަނީ ޑައިރީއަކީ ކޮބާ ހެއްޔޭ؟ އަޅެ ހުރިހާ ކުދިން ވިސްނާލަބަ ތިކުދިންނަށް ހީވާ ގޮތުން ޑައިރީއަކީ ކޮބާކަން. މާޝާﷲ. ތިކުދިންނަށް ތި ހީވަނީ ހަމަ ރަނގަޅަށް. ޑައިރީއަކީ މީ އަހަރުގެ ކޮންމެ ދުވަހެއްގެ ވާހަކަ ވަކިން ލިޔާ ގޮތަށް ތައްޔާރުކޮށްފަ އޮންނަ ފޮތެއް. މި ފޮތްތައް ހުރޭ މިހާރު ބުކްޝޮޕްތަކުގަ ވިއްކަން ވެސް އިނގޭ ކުދިން. ކުދިން، ޑައިރީއަކީ މިދިޔަ ހަފްތާގަ އަހަރެމެން އެނގުނު ގޮތުގަ އެއީ ޒާތީ ރިކައުންޓެއް ދޯ؟ ޒާތީ ރިކައުންޓަކަށް ޑައިރީ މި ވަނީ އެ ޑައިރީގަ ޒާތީ ވާހަކަތަކެއް ލިޔެފަ ހުންނާތި. މިސާލަކަށް ކުއްޖަކާ ގުޅޭ ގޮތުން ނޫނީ އޭނަގެ ހަޔާތާ ގުޅޭ ގޮތުން ވެސް ހުރެދާނެ ތަފާތު ވާހަކަތަކެއް މި ޑައިރީގަ ލިޔެފަ. އެހެން ތިކުދިންނަށް ޑައިރީއަކީ ވަރަށް މުހިއްމު އެއްޗެއް ދޯ؟ ޑައިރީއަކީ އޭނަގެ ހަޔާތުގަ ވާހަކަތަކެއް ލިޔެލަން ވަރަށް މުހިއްމު އެއްޗެއް. އިނގޭ ކުދިން. ދެން ހިނގާ ދަމާ ބަލާލަން ޑައިރީގަ ލިޔެފަ ހުންނަނީ ކޮންކަހަލަ ވާހަކަތަކެއްތޯ ދޯ ކުދިން؟ ކޮންމެ ލިޔުމެއްގަސް ތަފާތު ވާހަކަތަކެއް ލިޔެފަ ހުންނާނެނު. ހަމަ އެގޮތަށް ޑައިރީގަސް ތަފާތު ވާހަކަތަކެއް ލިޔެފަ ހުރޭ. އެގޮތުން ޑައިރީގަ ލިޔެފަ މި ހުންނަނީ ކުރަން ރާވާފައި ހުންނަ ކަންކަމާ، މީހެއްގެ ހަޔާތުގަ ދުވަހުން ދުވަހަށް ހިނގާ ކަންކަމުގެ ވާހަކަތައް ޑައިރީއަށް ގެނެސްފަ ހުރޭ. އިނގޭ ކުދިން. އަދި އޭގެ އިތުރުން މުސްތަޤްބަލާ މެދު އެމީހަކު ކުރާ އުއްމީދުވެސް ޑައިރީގަ ލިޔޭ. އަދި އެދުވަހަކު އެމީހެއްގެ ހިތަށް އަރާ އާދަޔާ ހިލާފު ކަންކަން ވެސް ޑައިރީގަ ލިޔެ އުޅޭ. އެހެން މިހާރު ތިކުދިން އިނގޭތޯ ޑައިރީގަ ލިޔަނީ ކޮންކަހަލަ ވާހަކަތަކެއްކަން؟ ކުދިން ދެން ހިނގާދާ މިއަދުގެ ޑައިރީ އަޑުއަހާލަން. އެހެން މިއަދު ދޭހައެއް ގޮތުން މިސް މި ގެނެސްދޭ ދޭހާގެ ނަމަކީ ޑައިރީއޭ. އިނގޭ؟ އެހެން މިހާރު މީ ތިކުދިން ޑައިރީ އަޑުއަހާލާ ވަގުތުކޮޅު. އެހެން ތިކުދިން ވަރަށް ރަނގަޅަށް ކަނުލާ ޖެހޭނެ މި ޑައިރީގަ ދައްކަނީ ކޮންކަހަލަ ވާހަކަތަކެއްތޯ އަޑުއަހާލާ. އިނގޭ؟ އޭގެ ފަހުން މިސް ތިކުދިން އަޑު އެހިކަން ޔަގީން ކޮށްލުމަށްޓަކާ މިސް ސުވާލު ކޮށްލާނެ ތިކުދިންނަށް. އިނގޭ ކުދިން؟ އެހެން ތިކުދިން މިހާރު ޑައިރީ އަޑުއަހާލާ ތައްޔާރީއަށް މިސް މިހާރު މި ޑައިރީ އަޑުއިއްވާލާނެ. މަގޭ ޑައިރީ. ދަރިފުޅާއޭ، މިއަދަކީ ދަރިފުޅުގެ އުފަން ދުވަހެއް. މަންމަ މި ލިޔުން މި ލިޔަނީ ހޮސްޕިޓަލުގަ އޮވެގެންނޭ. މިހާރު މަންމަގެ ގާތުގަ މިއޮތް ލޯބި ލޯބި ކުޑަކުއްޖާއަކީ މަންމަގެ ދަރިފުޅޭ. މަންމަ މި ޑައިރީ މި ލިޔަނީ ދަރިފުޅު ބޮޑުވެގެން ކިޔުމަށޭ. ދަރިފުޅަށް ރީތި ނަމެއް ކިޔުމަށް މިހާރު މަންމަޔާ ބައްޕަ މިދަނީ ވާހަކަ ދައްކަމުންނޭ. ވަރަށް ގިނަ ރީތި ނަންތައް އެބަ ހުއްޓޭ. ދަރިފުޅަށް ރީތި ނަމެއް ކިޔުމާ، ރަޖިސްޓްރީ ކުރުމާ، ދަރިފުޅަށް ކިޔަވާދީ ތަރުބިޔަތު ކުރުމަކީ މަންމަޔާ ބައްޕަގެ ޒިންމާއެކޭ. މަންމަގެ ކުޑަ ދަރިފުޅާއޭ. ދަރިފުޅު ބޮޑުވަމުން އަންނަ ވަރަކަށް ދަރިފުޅުގެ ވެސް ޒިންމާތައް ހުންނާނެ. މީހެއްގެ އެންމެ ބޮޑު ޒިންމާއަކީ އޭނާ ހެއްދެވި ﷲއަށް އީމާންވެ، ﷲ އެންގެވި ގޮތަށް އުޅުމޭ. މަންމަގެ ކުޑަ ދަރިފުޅާއޭ. ދީނީ ގޮތުން ދަރިފުޅު އަދާކުރަން ޖެހޭ ޒިންމާތައް ވަރަށް ރަނގަޅަށް އަދާކުރަން ވާނެ. ދަރިފުޅު އެންމެ ފުރަތަމަ ނޭވާލީ ދިވެހި ފަސްގަނޑަށޭ. މި ދިވެހި ރާއްޖެއަކީ ދަރިފުޅުގެ ގައުމޭ. އެހެންވީމާ، ދަރިފުޅު މި މަންމަޔާ މެދު އޮންނަ ފަދަ ލޯތްބެއް މި ގައުމާ މެދު ބާއްވަން ވާނެ. މި ގައުމަށްޓަކާ ދަރިފުޅުގެ ޒިންމާއެއް ވާނެ. އެ ޒިންމާ ފުރިހަމަޔަށް އަދާކުރާނެ ކަމަށް މަންމަ ޔަގީން ކުރަމޭ. މަންމަގެ ކުޑަ ދަރިފުޅާއޭ. ކޮންމެ ބަޔަކު ވެސް އުޅެން ޖެހޭނީ އެބަޔަކު އުޅޭ ތަނެއްގެ ގަވާއިދުތަކާ އެއްގޮތަށޭ. ގަވާއިދާ އެއްގޮތަށް ކަންކަން ކުރުމަކީ ކޮންމެ މީހެއްގެ ޒިންމާއެކޭ. މަންމަގެ ކުޑަ ދަރިފުޅާއޭ. ދަރިފުޅަކީ ދަރިފުޅުގެ ގައުމު ދެކެ ލޯބިވާ ކުއްޖަކަށް ވާނެ ކަމަށް މަންމަޔާ ބައްޕަ އުއްމީދު ކުރަމޭ. ދަރިފުޅުގެ ފަރާތުން ގައުމަށް ކޮށްދޭން ޖެހޭ ކޮންމެ ކަމެއް ކޮށްދޭނެ ކަމަށް އުއްމީދު ކުރަމޭ. ގައުމަށް ކަމެއް ކޮށްދިނުމަކީ ގައުމުގެ މީހުންނަށް ކަމެއް ކޮށްދިނުމޭ. އެއީ ކޮންމެ މީހެއްގެ ޒިންމާއެކޭ. މަންމަގެ ކުޑަ ދަރިފުޅާއޭ. ދަރިފުޅު ވަކި ވަރަކަށް ބޮޑުވުމުން ސްކޫލަށް ވައްދާނެ. ސްކޫލުގަ ރަނގަޅަށް ކިޔަވަން ވާނެ. ރީތި އަޚްލާގު ދަސްކުރަން ވާނެ. އެހެން މީހުންނާ ދޭތެރޭގަ ރީތިކޮށް ކަންކަން ކުރަން ވާނެ. އެއީ ދަރިފުޅުގެ ޒިންމާއެއް. މަންމަގެ ކުޑަ ދަރިފުޅާއޭ. ކިޔަވާ ނިމިގެން ކޮންމެ މީހަކުވެސް ކޮންމެވެސް މަސައްކަތެއް ކުރާނެ. ނޫނީ ވަޒީފާއެއް އަދާ ކުރާނެ. އެއީ ކުރަން ޖެހޭ ކަމެކޭ. ގަޑި ނުޖެހި ވަޒީފާއަށް ނުކުތުމާ މަސައްކަތް ކުރަން އޮންނަ ގޮތަށް ވަރަށް ރަނގަޅަށް މަސައްކަތް ކުރުމަކީ އެމީހެއްގެ ޒިންމާއެކޭ. މަންމަގެ ކުޑަ ދަރިފުޅާއޭ. ކުޑަކުދިންނާ އަޅާލުމަކީ ބޮޑެތި މީހުންގެ ޒިންމާއެކޭ. ބަލިމީހުންނާ އަޅާލުމަކީ ގަދަވެ ތިބި މީހުންގެ ޒިންމާއެކޭ. ރައްޔިތުންނާ އަޅާލުމަކީ ވެރިންގެ ޒިންމާއެކޭ. ގައުމުގެ ކަންކަމާ އަޅާލުމަކީ ގައުމުގެ ރައްޔިތުންގެ ޒިންމާއެކޭ. މަންމަޔާ ބައްޕަ އެދެނީ ދަރިފުޅަކީ ޒިންމާ އަދާކުރާ ކުއްޖެއްކަމުގަ ވުމަށޭ. ކޮބާ އަޑުއަހާލެވިއްޖެތަ؟ ކޮންކަހަލަ ވާހަކަތަކެއް މި ޑައިރީގަ ދިޔައީ؟ ޒިންމާތަކެއްގެ ވާހަކަވެސް ދިޔަ ދޯ ކުދިން؟ ޒިންމާ އަދާކުރާ ކުއްޖަކަށް ވާން މަސައްކަތް ކުރުމަށްޓަކާ ބާރުއަޅާ ވާހަކަ ވެސް މީގަ އޮތްދޯ ކުދިން؟ އެހެން ދެން ހިނގާ ދާން. މިހާރު މިއޮތީ ތިކުދިން މި ޑައިރީ އަޑުއެހުމަށްފަހު، މި ޑައިރީގަ މަންމަ އެދޭ ކަންތަކެއް ހުރި. އެ ކަންތައްތައް ނޯޓުކޮށްލަން ދާން ވަގުތުކޮޅު މީ. އިނގޭ ކުދިން؟ އެހެން ތިކުދިން އަޅެ ކިޔާލަބަ، ތިކުދިން ރަނގަޅަށް ކަނުލާ އަޑުއަހާފަ އިނގޭނެ މަންމަ މި އެދެނީ ކޮންކަހަލަ ކަންތައްތަކެއްތޯ. ހިނގާ ކިޔަމާ. މަންމަ ފުރަތަމަ މި އެދެނީ ދަރިފުޅު ބޮޑުވެގެން ޑައިރީ ކިޔަން ދޯ. ދެން މި އެދެނީ ދަރިފުޅަށް ރީތި ނަމެއް ކިޔަން. މަންމަ ބޭނުންވަނީ އެ މަންމައަށް ލިބުނު ދަރިފުޅަށް ރީތި ނަމެއް ކިޔަން. އަދި ދަރިފުޅަކީ ގައުމުދެކެ ލޯބިވާ ކުއްޖަކަށް ވާން ވެސް މަންމަ ބޭނުންވޭ. ހަމައެހެންމެ ދަރިފުޅު ބޮޑުވެގެން ވަޒީފާ އަދާކުރަން ވެސް މަންމަ ބޭނުންވޭ. އަދި ދަރިފުޅަކީ ރިވެތި ބަހުން އެކަކު އަނެކަކާ މުއާމަލާތް ކުރާ މީހަކަށް ވާން ވެސް މަންމަ ބޭނުންވޭ. އޭގެ އިތުރުން ދަރިފުޅު ވަޒީފާއަކަށް ގޮއްސިއްޔާ ގަޑި ނުޖެހި ވަޒީފާއިން ނުކުތުމަށް އަދި އެ މަސައްކަތްތައް ބަރާބަރަށް ކުރަން މަންމަ އެދެން ދޯ. އޭގެ އިތުރުން ދަރިފުޅަކީ މީ ޒިންމާދާރު ރަނގަޅު ކުއްޖެއް ކަމުގަ ވާން މަންމަ ވަރަށް ބޮޑަށް އެބަ އެދޭ މި ޑައިރީގަ ދޯ. އެހެން މީ މި ޑައިރީގަ މަންމަ އެދިފަ ހުރި ބައެއް ކަންތައްތައް. އާދެ، މީގެ އިތުރުން ވެސް ވަރަށް ގިނަ ކަންކަންކަން މި ޑައިރީގަ މަންމަ ދަރިފުޅުގެ ކިބައިން އެދޭ. ކުދިން، ދެން ހިނގާ ދާން ބަލާލަމާ މި ޑައިރީގަ މަންމަ މި އެދުނު ކަންތަކަށް މި ޑައިރީގަ އުޅޭ ކުއްޖާ ދެނީ ކޮން ކަހަލަ އިޖާބަތަކެއްތޯ ބަލާލަމާ ދޯ. އެހެން ކުއްޖާ މި މަންމަ އެދުނު ކަންތަކަށް މި ދޭ އިޖާބައަކީ ފުރަތަމަ މަންމަ މި އެދުނީ ކުއްޖާ ކިބައިން ޑައިރީ ކިޔަން. އެހެން ދަރިފުޅު ބުނަނީ ޑައިރީ ކިޔާފީމޭ. އަޅުގަނޑަށް ދީފައިވާ ނަމަކީ ވަރަށް ރީތި ނަމެކޭ. އަޅުގަނޑު ގައުމުދެކެ ވަރަށް ލޯބިވޭ. އަދި އަޅުގަނޑަކީ ޒިންމާދާރު ވަޒީފާއެއްގަ މަސައްކަތް ކުރާ މީހެކޭ. އަޅުގަނޑު މީހުންނާ މުހާތަބުކޮށް ހަދަނީ ރިވެތި ބަހުންނޭ. އަޅުގަނޑު ވަޒީފާއަށް ދަނީ ގަޑި ނުޖެހި އަދި އަދާކުރަންޖެހޭ މަސައްކަތްތައް ފަރުވާތެރިކަމާއެކު އަދާކުރޭ. އަދި އެންމެ ފަހުން މި ބުނަނީ އަޅުގަނޑަކީ މަންމަ އެދުނު ގޮތަށް ފުރިހަމައަށް ޒިންމާ އަދާކުރާ ކުއްޖެކޭ. އެހެން މަންމަ އެދުނު ކަންތަކަށް ދަރިފުޅު ދީފަ ހުރި ޖަވާބުތަކެއް ވެސް ވަރަށް ފުރިހަމަ ޖަވާބުތަކެއް ދޯ ކުދިން؟ ކުދިން، ދެން މިއޮތީ މި ހަފްތާގެ ފިލާވަޅުގެ މަސައްކަތުގެ ހިސާބަށް އާދެވިފަ. މި ހަފްތާވެސް މަސައްކަތަށް ދިމަކޮށް ތިކުދިންނަށް މިސް މަސައްކަތް ކުރަންވީ ގޮތުގެ ކުޑަކުޑަ އިރުޝާދެއް ދޭނަން. ތިކުދިން ޖެހޭނެ ވަރަށް ރަނގަޅަށް މި އިރުޝާދުތައް ކަނުލާ އަޑުއަހަން. އޭރުން ތިކުދިން މަސައްކަތް ކުރަން ފަސޭހަވެގެން ދާނެ އިނގޭ ކުދިން. އެ ފުރަތަމަ މަސައްކަތް ކުރަން ފެށުމުގެ ކުރިން ހަމަ ކުރިއެކޭ އެއްގޮތަށް ތިކުދިން މި މަސައްކަތް ކުރާނީ ދިވެހި ކުޑަފޮތުގަ. އެހެން ދިވެހި ކުޑަފޮތުގަ މަސައްކަތް ކުރާއިރުގަ ފޮތުގެ ދެފަރާތުގަވެސް ވަރަށް ރީތިކޮށް ހަވާށާ ދަމާލަން ޖެހޭނެ. ދެން ދުވަހުގެ ތާރީހު ޖަހާލަން ޖެހޭނެ އިނގޭ ކުދިން. އޭގެ އިތުރުން ބޮޑުކޮށް ރީތިކޮށް މަސައްކަތުގެ ސުރުހީ ލިޔެލާފަ ބާއްވަން ޖެހޭނެ. އަދި ތިކުދިން ލިޔާ ލިޔުންތައް ވަރަށް ރީތިކޮށް ސާފުކޮށް ކިޔަން އިނގޭނެހެން ލިޔެލާފަ ބަހައްޓަން ޖެހޭނެ. އަދި ހަމަ އެހެންމެ ވަރަށް އުފެއްދުންތެރި މަސައްކަތް ކުރަން ޖެހޭނެ. ދެން މަސައްކަތްކޮށް ފުރިހަމަކޮށް ނިންމާފަ މިސްއަށް ވައިބަ ކުރާއިރު ހަނދާންކޮށް އެ ކުއްޖެއްގެ ނަމާ ކްލާސް ޖަހާލަން ޖެހޭނެ. އޭރުން މިސްއަށް ތި ކުދިންނަކީ ކޮން ކުއްޖެއްކަމާ ކޮން ކްލާހެއްގަ އުޅޭ ކުއްޖެއްކަން އިނގޭނެ ދޯ. އަދި ހަމަ އެހެންމެ ކަނޑައެޅިފައިވާ ވަގުތަށް މަސައްކަތް ނިންމާފަ މިސްއަށް ފޮނުވަން ހަނދާން ކުރަން ވާނެ. އެ މިސް ކަނޑައަޅާފަ އޮންނަ ވަގުތަށް ތިކުދިން ޖެހޭ މަސައްކަތް ނިންމާލާފަ މިސްއަށް ފުރިހަމަކޮށް ފޮނުވަން. އޭރު މިސްއަށް ވެސް ތިކުދިންނަށް އެ މަސައްކަތް ބަލާލާފަ ރަނގަޅު ފީޑްބެކެއް ދީފަ އަދި ތިކުދިން ރަނގަޅު ނޫނީ ރަނގަޅު ކޮށްލާފަ ފަހުން ވެސް ފޮނުވާލެވޭނެ ވަގުތު އޮތީ. އެކަމް ވަގުތު ނެތިއްޔާ ތިކުދިން ދެން އެ މަސައްކަތް ކުރަން ވަރަށް އުނދަގޫވާނެ. އެހެން ވަގުތަށް މަސައްކަތް ނިމުމަކީ މީ ވަރަށް މުހިއްމު ކަމެއް އިނގޭ ކުދިން. އެހެން މީ މިއަދު މި ހަފްތާ މަސައްކަތް ކުރަން ފެށުމުގެ ކުރިން ތިކުދިން ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ ކަމެއް. ދެން ހިނގާ ދާން މި ހަފްތާގެ މަސައްކަތަކީ ކޮބާތޯ ބަލާލަމާ ދޯ ކުދިން. އެހެން މި ހަފްތާ މަސައްކަތަކީ މީ ކުރިން ތިކުދިން މިސް އަޑުއިއްވާލި ދޭހައެއް، ޑައިރީ ނަމަކަށް ކިޔާ ދޭހައެއް. އެ ދޭހަ އަޑުއެހުމަށްފަހު ތާވަލް ފުރިހަމަ ކުރަން މި ޖެހެނީ. މި ދީފަ މިއޮތް ތާވަލް ފުރިހަމަ ކުރަން. އެހެން މި ތާވަލް ތިކުދިން ރީތިކޮށް ކުޑަފޮތަށް ނަގާނެ. ނަގާފަ ތިން ކޮލަމަށް ވާގޮތަށް ބަހާލާ، އެއް ކޮލަމަކީ އެ ސުވާލުތައް، ޑައިރީން ކުރެވޭ މުހިއްމު ސުވާލުތައް ލިޔަން، އަނެއް ކޮލަމަކީ އެ ސުވާލުތަކުގެ ޖަވާބު ލިޔަން، އަނެއް ކޮލަމަކީ އެ ޖަވާބުތަކަށް ދަރިފުޅު ދޭ އިޖާބަ ލިޔަން. މިހާރު މިއޮތީ ޑައިރީން ކުރެވޭ މުހިއްމު ހަތް ސުވާލެއް. މި ހަތް ސުވާލުގެ ޖަވާބުވެސް ލިޔެވިފަ އޮންނަން ޖެހޭ. އަދި ހަތް ސުވާލަށް ދަރިފުޅު ދޭ ޖަވާބުވެސް ލިޔެވިފަ އޮންނަން ޖެހޭ. މީ ތިކުދިން މި ހަފްތާ ކުރަން ޖެހޭ މަސައްކަތަކީ. ވަރަށް ރީތިކޮށް މި މަސައްކަތް ކޮށްލާނެ ކަމަށް މިސް އުއްމީދު ކުރަނީ. އިނގޭ ކުދިން. އަހާލާ ވަގުތު. މިފަހަރު ޑައިރީ އަޑުއަހަމުން ދާއިރު ތިކުދިން ޖެހޭނެ އެއްކަލަ މަސައްކަތް. އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. ދުވާފަރު ޕްރައިމަރީ ސްކޫލްގެ ޓެލެކްލާހަށް ތިޔަ ހުރިހާ ދަރިވަރުންނަށް މަރުޙަބާ. ތިކުދިންގެ ހާލު ކިހިނެއް؟ އަލްޙަމްދުލިއްލާހް، މިސްގެ ހާލު ވަރަށް ރަނގަޅު. މިސް އުއްމީދު ކުރަނީ ތިޔަ ހުރިހާ ކުދިންގެ ހާލުވެސް ވަރަށް ރަނގަޅުވާނެ ކަމަށް. މި ހަފްތާވެސް ގްރޭޑް 5ގެ ދިވެހި ފިލާވަޅުގެ ތިޔަ ކުދިންނާ މި ބައްދަލުކޮށްލީ ތިޔަ ކުދިންގެ ދިވެހި މުދައްރިސް އާއިންތު މިސް. މި ހަފްތާ މިސް ތިކުދިންނަށް ދިވެހި ގަޑިއަށް ގެނެސްދޭ ފިލާވަޅަކީ އަޑުއެހުމުގެ ދޭހައެއް. މަންމަގެ ޑައިރީ. ދަރިފުޅާއޭ، މިއަދަކީ ދަރިފުޅުގެ އުފަން ދުވަހެއް. މަންމަ މި ލިޔުން މި ލިޔަނީ ހޮސްޕިޓަލުގަ އޮވެގެންނޭ. މިހާރު މަންމަގެ ގާތުގަ މިއޮތް ލޯބި ލޯބި ކުޑަކުއްޖާއަކީ މަންމަގެ ދަރިފުޅޭ. މަންމަ މި ޑައިރީ މި ލިޔަނީ ދަރިފުޅު ބޮޑުވެގެން ކިޔުމަށޭ. ދަރިފުޅަށް ރީތި ނަމެއް ކިޔުމަށް މިހާރު މަންމަޔާ ބައްޕަ މިދަނީ ވާހަކަ ދައްކަމުންނޭ. ވަރަށް ގިނަ ރީތި ނަންތައް އެބަ ހުއްޓޭ. ދަރިފުޅަށް ރީތި ނަމެއް ކިޔުމާ، ރަޖިސްޓްރީ ކުރުމާ، ދަރިފުޅަށް ކިޔަވާދީ ތަރުބިޔަތު ކުރުމަކީ މަންމަޔާ ބައްޕަގެ ޒިންމާއެކޭ. މަންމަގެ ކުޑަ ދަރިފުޅާއޭ. ދަރިފުޅު ބޮޑުވަމުން އަންނަ ވަރަކަށް ދަރިފުޅުގެ ވެސް ޒިންމާތައް ހުންނާނެ. މީހެއްގެ އެންމެ ބޮޑު ޒިންމާއަކީ އޭނާ ހެއްދެވި ﷲއަށް އީމާންވެ، ﷲ އެންގެވި ގޮތަށް އުޅުމޭ. މަންމަގެ ކުޑަ ދަރިފުޅާއޭ. ދީނީ ގޮތުން ދަރިފުޅު އަދާކުރަން ޖެހޭ ޒިންމާތައް ވަރަށް ރަނގަޅަށް އަދާކުރަން ވާނެ. ދަރިފުޅު އެންމެ ފުރަތަމަ ނޭވާލީ ދިވެހި ފަސްގަނޑަށޭ. މި ދިވެހި ރާއްޖެއަކީ ދަރިފުޅުގެ ގައުމޭ. އެހެންވީމާ، ދަރިފުޅު މި މަންމަޔާ މެދު އޮންނަ ފަދަ ލޯތްބެއް މި ގައުމާ މެދު ބާއްވަން ވާނެ. މި ގައުމަށްޓަކާ ދަރިފުޅުގެ ޒިންމާއެއް ވާނެ. އެ ޒިންމާ ފުރިހަމަޔަށް އަދާކުރާނެ ކަމަށް މަންމަ ޔަގީން ކުރަމޭ. މަންމަގެ ކުޑަ ދަރިފުޅާއޭ. ކޮންމެ ބަޔަކު ވެސް އުޅެން ޖެހޭނީ އެބަޔަކު އުޅޭ ތަނެއްގެ ގަވާއިދުތަކާ އެއްގޮތަށޭ. ގަވާއިދާ އެއްގޮތަށް ކަންކަން ކުރުމަކީ ކޮންމެ މީހެއްގެ ޒިންމާއެކޭ. މަންމަގެ ކުޑަ ދަރިފުޅާއޭ. ދަރިފުޅަކީ ދަރިފުޅުގެ ގައުމު ދެކެ ލޯބިވާ ކުއްޖަކަށް ވާނެ ކަމަށް މަންމަޔާ ބައްޕަ އުއްމީދު ކުރަމޭ. ދަރިފުޅުގެ ފަރާތުން ގައުމަށް ކޮށްދޭން ޖެހޭ ކޮންމެ ކަމެއް ކޮށްދޭނެ ކަމަށް އުއްމީދު ކުރަމޭ. ގައުމަށް ކަމެއް ކޮށްދިނުމަކީ ގައުމުގެ މީހުންނަށް ކަމެއް ކޮށްދިނުމޭ. އެއީ ކޮންމެ މީހެއްގެ ޒިންމާއެކޭ. މަންމަގެ ކުޑަ ދަރިފުޅާއޭ. ދަރިފުޅު ވަކި ވަރަކަށް ބޮޑުވުމުން ސްކޫލަށް ވައްދާނެ. ސްކޫލުގަ ރަނގަޅަށް ކިޔަވަން ވާނެ. ރީތި އަޚްލާގު ދަސްކުރަން ވާނެ. އެހެން މީހުންނާ ދޭތެރޭގަ ރީތިކޮށް ކަންކަން ކުރަން ވާނެ. އެއީ ދަރިފުޅުގެ ޒިންމާއެއް. މަންމަގެ ކުޑަ ދަރިފުޅާއޭ. ކިޔަވާ ނިމިގެން ކޮންމެ މީހަކުވެސް ކޮންމެވެސް މަސައްކަތެއް ކުރާނެ. ނޫނީ ވަޒީފާއެއް އަދާ ކުރާނެ. އެއީ ކުރަން ޖެހޭ ކަމެކޭ. ގަޑި ނުޖެހި ވަޒީފާއަށް ނުކުތުމާ މަސައްކަތް ކުރަން އޮންނަ ގޮތަށް ވަރަށް ރަނގަޅަށް މަސައްކަތް ކުރުމަކީ އެމީހެއްގެ ޒިންމާއެކޭ. މަންމަގެ ކުޑަ ދަރިފުޅާއޭ. ކުޑަކުދިންނާ އަޅާލުމަކީ ބޮޑެތި މީހުންގެ ޒިންމާއެކޭ. ބަލިމީހުންނާ އަޅާލުމަކީ ގަދަވެ ތިބި މީހުންގެ ޒިންމާއެކޭ. ރައްޔިތުންނާ އަޅާލުމަކީ ވެރިންގެ ޒިންމާއެކޭ. ގައުމުގެ ކަންކަމާ އަޅާލުމަކީ ގައުމުގެ ރައްޔިތުންގެ ޒިންމާއެކޭ. މަންމަޔާ ބައްޕަ އެދެނީ ދަރިފުޅަކީ ޒިންމާ އަދާކުރާ ކުއްޖެއްކަމުގަ ވުމަށޭ. ކޮބާ؟ ހުރިހާ ކުދިން މަސައްކަތް ފުރިހަމަ ކޮށްލެވިއްޖެތަ؟ ދެން މިއޮތީ ތިކުދިން މަސައްކަތް ފުރިހަމަ ކުރާނެ ގޮތުގެ ނަމޫނާއެއް އިނގޭ. ތިކުދިން މި ޓޭބަލް ކުޑަފޮތަށް ނެގުމަށްފަހުގަ ކުރިން ބުނިހެން ސުވާލުތައް ނަގާފަ، އެ ސުވާލުތަކުގެ ޖަވާބު. މިސާލަކަށް ފުރަތަމަ ސުވާލު މިއޮތީ މަންމަ ޑައިރީ ލިޔުނު ބޭނުމަކީ ކޮބާ ހެއްޔޭ؟ އޭގަ މި ބުނަނީ ޖަވާބަކަށް މިސާލަކަށް ދަރިފުޅު ބޮޑުވެގެން ޑައިރީ ކިޔަންށޭ. ދެން އެޔަށް ދަރިފުޅު މި ދޭ ޖަވާބަކީ އަނެއްކާ އަޅުގަނޑު ޑައިރީ ކިޔާފީމޭ. އެގޮތަށް ދެން ބާކީ ހުރި ސުވާލުތަކުގެ ޖަވާބުތަކާ އެ ދޭ އިޖާބަތައް ލިޔަމުން ތިކުދިން ގެންދާނެ އިނގޭ. އެއްކަލަ ނޭނގޭ ކަމުގަ ވަންޏާ އަނެއްކާވެސް އެއްފަހަރު ޑައިރީ ދޭހަ އަޑުއަހާލާނެ. އެހެން މީ މި ހަފްތާ ތިކުދިން ކޮށްލަންޖެހޭ މަސައްކަތް. އެހެން ތިކުދިން މި ހަފްތާ ކުރަންޖެހޭ މަސައްކަތް ސާފުވެއްޖެކަމަށް މިސް އުންމީދު ކުރަން. ދެން މިއޮތީ މި ހަފްތާގެ ފިލާވަޅު ނިންމާލާ ވަގުތުކޮޅު އައިއްސަ. ފިލާވަޅު ނިންމާލުމުގެ ކުރިން ތިކުދިންނަށް މިއަދުގެ ފިލާވަޅުން އެނގުނީ ކޮން އެއްޗެއްތޯ ހަނދާން އާކޮށްލާ ވަގުތުކޮޅު މީ. ކުދިން، ތިކުދިންނަށް މިއަދުގެ ފިލާވަޅުން ދަސްވީ ކޮން ކަހަލަ އެއްޗިއްސެއް؟ ހިނގާ ބަލަ ދާން ބަލާލަމާ ދޯ. ތިކުދިން ފިލާވަޅުން އެނގުނީ ކޮން އެއްޗެއްތޯ ބަލާލަމާ. ތިކުދިންގެ ފިލާވަޅުން މިއަދު ތިކުދިން އެނގި މިދިޔައީ ޑައިރީއަކީ ކޮބާކަން ތިކުދިންނަށް އެނގުން. އަދި އޭގެ އިތުރުން ޑައިރީގަ ލިޔެފަ ހުންނަނީ ކޮން ކަހަލަ ވާހަކަތަކެއްކަން އެނގިގެން ދިޔަ ދޯ ކުދިން. އޭގެ އިތުރުން ލިޔެފައިވާ ޑައިރީއެއް އަޑުއެހުމަށްފަހު އެ ޑައިރީން މަންމައަށް އެދޭ ކަންތަކަށް ނޯޓުކުރަން ވެސް އަހަރެމެންނަށް އެނގިގެން ދިޔަ. އަދި ހަމަ އެހެންމެ މަންމަ އެދޭ ކަންތަކަށް ދަރިފުޅު ދޭ ޖަވާބުތައް ވެސް ބުނެދޭން އަހަރެމެންނަށް އެނގުނު. އަދި މީގެ އިތުރުން އެއްޗެއް އަޑުއަހައިގެން ދެވޭ މަސައްކަތްތައް ފުރިހަމަކޮށްލަން އަހަރެމެން އެނގުނު. ތިކުދިން މިއަދު ފިލާވަޅު ކާމިޔާބު މި ކުރެވުނީ، އަންނަ ކުރެވޭނީ ތިކުދިންނަށް މި ހަވާލުކުރި މަސައްކަތް ޓޭބަލް ފުރިހަމަ ކޮށްލައިގެން. އެހެން ޑައިރީ އަޑުއަހައިގެން އެ ޓޭބަލްގަވާ ސުވާލުތަކުގެ ޖަވާބުތަކާ އަދި އެއަށްދޭ އިޖާބަ ލިޔެލީމަ ތިކުދިން މިއަދު މަސައްކަތުގެ ސަކްސެސް ކްރައިޓީރިއާ ނޫނީ ތިކުދިން ފިލާވަޅު ކާމިޔާބު ކުރެވުނު ކަމަށް ވާނެ އިނގޭ ކުދިން. ކުދިން، ދެން މިއޮތީ ފިލާވަޅު ނިންމާލާ ވަގުތުކޮޅު އައިއްސަ. ތި ހުރިހާ ކުދިން ބަސްއަހައިގެން ގޭގަ މަސައްކަތް ކުރަން ތިބޭނެ ކަމަށް މިސް އުންމީދު ކުރަން. ހުރިހާ ކުދިން ވެސް ވަރަށް ރައްކާތެރި އަމާން ދުވަސްތަކަކަށް އެދެން. ޝުކުރިއްޔާ. ވައްސަލާމް ޢަލައިކުމް. DPS Tele Class.